네, 안녕하세요. 오늘은 지하철 자리뺏기 게임을 해볼 겁니다. 모바일로 하면 클릭이 잘 안 되더라고요. 그냥 이대로 가만히 있어요. 똥땡이 온다. 네, 이렇게 했어요. 나이도 젊어 보이는 사람이 뭔 소리야? 젊어서 죄송합니다. 네, 이렇게 할 수 있네요. 이렇게 내가 지금 다리가 좀 꺼지지게 대기나 꺼지시죠. 잘 클릭이 안 돼요, 잘. 왜 젊은 사람이 내 앞에 탁 나타나는 거야? 아, 왜 내... 예의범절이 뭐가 좋냐? 됐다. 아! 빨리 앉아. 와, 됐다. 야, 사람 엄청 많이 내리는 거 보소. 네, 앉으세요. 아이씨. 할머니. 안 돼. 안 돼. 야, 빨리 클릭해. 네, 앉으세요. 아니, 앉으세요가 없어. 앉으세요가 없으면 딴 거 해야 돼.
얼마나 버틸 수 있는지 모르겠네요. 내가 잘못 보는 사람이 뭔 소리야? 딴 자리에 앉아. 딴 자리에 있으면 거기 앉아야지. 커허허허하. 게임 오버 되면 게임 오버 되면 이거 녹화 끝낼게요. 와, 여기 여자들 보소. 여자 자리구만. 나 앉으세요. 아니, 앉으세요라고 하는데 저런 말이 나옵니까? 진짜? 아니, 앉으라면 앉아야지. 뭔 이상한 버르장머리가 없구만. 그래, 그딴 말 왜 나와? 딴 자리 찾으시죠. 아니, 자리가 없어서 딴 자리 찾으시면 안 되는 게 버르장머리가 없구만. 이 몸을 위해 자리 좀 비켜주시지. 뚱땡보가 버르장머리 없구만. 뚱땡이 100이나 것이지죠. 왼쪽에 커플들이 있다. 아니구나. 나왔어. 안 돼, 안 돼. 나 자리가 없어. 그러면 다시 11 거면 되죠. 클릭 안 돼. 오, 쉣. 뒷담화니 올라갔어. 왜 자꾸 쳐다보는 덴가? 너 뭐하냐, 뚱땡보. 얘 이렇게 말이야. 안 돼. 인생이 피곤해요. 인생이 피곤해요 했더니 그냥 피해버렸어. 왜 나한테 다시 시비려? 아, 나 다리 아프단 말이야, 진짜. 이런 젊은 사람 보소, 이런 젊은 사람한테. 야! 아니, 이거 안 끝나겠는데, 이거 아주. 백이나 것이지죠. 백이나 것이지죠.
네가 더 꺼져야 돼 이놈아. 똥땡보 같은 놈아. 이래 살 좀 빼라 이 똥땡보 같은 놈아. 야야야야야. 아! 못생긴 놈이 딴 자리 찾아야겠구만. 야 똥땡보 자리 좀 비켜. 아! 안돼 안돼 안돼. 안 카나. 앉으세요 할머니. 이렇게 할머니가 말하기 전에 앉으세요 라고 말하는. 저 그냥 죽을래요.